సిద్దిపేట జిల్లాలో తీవ్ర విషాదం చోటు చేసుకుంది. మర్కూరు మండలంలోని కొండపోచమ్మ సాగర్ డ్యాంలో పడి హైదరాబాద్కు చెందిన 5 యువకులు ప్రాణాలు కోల్పోయారు. హైదరాబాద్ నగరానికి చెందిన 7 యువకులు కొండపోచమ్మ సాగర్ సందర్శనకు వెళ్లారు. సాగర్లో దిగి సరదాగా గడుపుతుండగా ప్రమాదవశాత్తు వారిలో 5 యువకులు నీటిలో మునిగి మృతి చెందారు. మరో 2 సురక్షితంగా బయటపడ్డారు. సమాచారం అందుకున్న పోలీసులు ఘటనా స్థలానికి చేరుకుని గజ ఈతగాళ్ల సహాయంతో 5 మృతదేహాలను వెలికితీశారు. మృతులు హైదరాబాద్కు చెందిన ధనుష్, లోహిత్, దినేశ్వర్, జతిన్, శ్రీనివాస్ గా గుర్తించారు. మృతి చెందిన ధనుష్, లోహిత్ ఇద్దరు సొంత అన్నదమ్ములు. మృతదేహాలను స్థానిక ప్రభుత్వ ఆసుపత్రికి తరలించారు. ఈ ఘటనపై సీఎం రేవంత్ రెడ్డి, కేంద్ర మంత్రి కిషన్ రెడ్డి, సిద్దిపేట ఎమ్మెల్యే హరీష్ రావు తీవ్ర విచారం వ్యక్తం చేశారు.